拜。起，拜，起，拜，起，问序。
Ah.
Oh.
问去
陀佛，阿弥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 陀佛，毗迦兰帝，阿弥陀佛，毗迦兰帝，揭弥尼，揭揭那智多伽利娑婆诃。南无阿弥陀佛，阿弥陀佛，阿弥陀佛。今蒙斋主日本太和净宗协会
全体同修，即随座斋主日本华藏净宗学会全体同修，恭为日本国各民族万姓祖先，中华民族万姓先祖，世界各民族万姓祖先，往生堂上众等亡灵，世界各地天灾人祸意外罹难众生，十方法界一切不是孤魂，借逢太和净宗协会护国习斋法会之起，特请三僧登座，依凭教法做三时系念佛事，乃尔亡灵遭此圣缘，至于严肃威仪来临坐下，恭领妙法一心受度。南无阿弥陀佛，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 南无
知不成缓，不经天地亦生成，其属阴阳而造化，若向炉中专身供养。常住三宝，刹海万灵，极乐导师，阿弥陀佛，观音四智，清净海众，西藏真相，
光明无量，照四方。
波波娑三昧是故何为阿弥陀又舍利弗，彼我所名之具本名无量无边阿僧祇劫，故名阿弥陀舍利弗。阿弥陀佛，成佛以来一切世界又舍利弗，彼我有无量无边声闻辟支，皆阿罗汉为是三数之所能知。诸菩萨众亦复如是舍利弗，彼我国土成就如是功德庄严又舍利弗，极乐国土众生甚至皆是阿毗跋致，其中多有一乘佛出，其所成道非是三数所能知之，但可以无量无边阿僧祇所舍利弗，众生闻者应当发愿愿生彼国，所以者何得离如是诸生善能智慧以求舍利弗，不可以少三根福德因缘得生彼国。舍利弗，若有善男子善女人闻说阿弥陀佛，此次名号若一日若二日若三日若四日若五日若六日若七日，一心不乱其本念念总是阿弥陀佛，一诸神众现在其全世人众是心不念到即得往生阿弥陀佛极乐国土。舍利佛，见舍利故说此言，若有众生闻是说者，应当发愿生彼国土。舍利佛，若我今则赞叹阿弥陀佛不可思议功德之力，东王已有阿处毗婆悉弥香佛大悉弥佛悉弥光佛妙音佛，如是根本恶沙数诸佛，各以其国土广长舌相，遍覆三千大千世界，所证是愿度等众生，当心是称赞不可思议功德，一切诸佛所护念心舍利弗。南观世界有日夜灯佛，明闻光佛大愿群佛，悉弥灯佛无量清净佛，如是等恒河沙数诸佛，各以其国土广长舌相，遍覆三千大千世界，所证是愿度等众生，当心是称赞不可思议功德，一切诸佛所护念经舍利弗。希望世界有无量寿佛，无量香佛，无量藏佛，大光佛，大明佛，宝香佛，金光佛，如是等恒河沙数诸佛，各以其国土广长舌相，遍覆三千大千世界，所成是愿度等众生，当心是称赞不可思议功德，一切诸佛所护念经舍利弗。彼方世界有念经佛，随身引佛来取佛，日称佛王明佛，如是等恒河沙数诸佛，各以其国土广长舌相，遍覆三千大千世界，所成是愿度等众生，当心是称赞不可思议功德，一切诸佛所护念经舍利弗。下方世界有狮子佛，明闻佛，明观佛，大摩佛，化藏佛，此化佛如是等恒河沙数诸佛，各以其国土广长舌相，遍覆三千大千世界，所成是愿度等众生，当心是称赞不可思议功德，一切诸佛所护念经舍利弗。上观世界有梵音佛，求观佛，向上佛，向观佛，大愿群佛，藏色宝华愿神佛，娑罗娑王佛，宝华德佛，见一切依佛，如其名三佛，如是等恒河沙数诸佛，各以其国土广长舌相，遍覆三千大千世界，所成是愿度等众生，
当心是成长不可思议功德，一切诸佛所念尽舍离合，一如一银河，何故名为一切诸佛所念尽舍离合？若有善男子、善女人，闻是经受持者，即闻诸佛名者，是诸善男子、善女人，皆为一切诸佛之所护念，皆得不退舍利阿耨多罗三藐三菩提。是故舍利弗，汝等皆当心说我一句诸佛所说舍利弗。若有人以法音、尽法音、当法音，一声阿弥陀佛，故则是诸人等皆得不退舍利阿耨多罗三藐三菩提。一彼国土罗，一僧罗，今僧罗当僧，是故舍利弗，诸善男子、善女人，若有心者，应当发愿生彼国土。舍利弗，若我今者称赞诸佛不可思议功德，彼诸佛等亦称赞我不可思议功德，而作誓言：释迦牟尼佛能为僧难西有之事，能以娑婆国土无所得世界作尽作烦恼作众生作命作众得阿耨多罗三藐三菩提，为诸众生说是一切世界难行之法。舍利弗，当时我亦无所得世行持难施得阿耨多罗三藐三菩提，为一切世界说是难行之法，是为甚难佛说此经义。舍利弗，其作比丘一切世间天人阿修罗等，闻我所说欢喜心所作力而去，佛说阿弥陀经，那一切业障根本得生净土陀罗尼。南无阿弥陀佛，印度他揭多耶多帝耶他阿弥帝多婆毗，阿弥帝多悉檀婆毗，阿弥帝多毗迦兰帝，阿弥帝多毗迦兰多，揭弥尼揭揭那智多迦利娑婆诃。南无阿弥陀佛，耶多他揭多耶多帝耶他阿弥帝多婆毗，阿弥帝多悉檀婆毗，阿弥帝多毗迦兰帝，阿弥帝多毗迦兰多，揭弥尼揭揭那智多迦利娑婆诃。南无阿弥陀佛，耶多他揭多耶多帝耶他阿弥帝多婆毗，阿弥帝多悉檀婆毗，阿弥帝多毗迦兰帝，阿弥帝多毗迦兰多，揭弥尼揭揭那智多迦利娑婆诃。南无莲智慧菩萨，南无阿弥陀佛，南无莲智慧菩萨。
因众苦不能清，道人多忧，寻归丹香沉重了此心，心心起火，醍醐疏落，闲置鲁身，佛佛为心，拆串平盘，尽从金出，十万亿尘东西不隔，二六十内凡圣同土，低头合掌白玉豪，心明日丽，歌咏赞扬紫金龙，停震雷轰，清凉月溪，有水皆寒，功德云而无山不带，相向渡河，一曲鸿鸣超二史，嘉陵出阙，千称佳号压群音，下情为蠢已难思，一念回光而一往，旧境不居心外，昏明只在目前，审如是，即今众等细念弥陀三十博士，只如不设正修，亲蒙受记一句，如何举扬？风吟簌簌千般怨，相近迟迟世事花。阿弥陀佛，众生
南无阿弥陀佛。
陀佛。Oh.
主苦尽从叹一气，不知叹一气，一念分次，总是梦教中道，生而无声，法性湛然，无声而生，业果俨然。所谓生子，即众生生灭之机也；为无生子，即诸佛即灭之本也。法性湛然子，灵明湛极，玄妙真藏，个个不无，人人本具，只因最初不觉，忽而动心，任妄为真，迷己逐悟，由是业王千缠，流转五道，横随生死以生成，亘古至今而明见。当知生自缘生，而法性不以缘俱生；灭自缘灭，而法性不以缘俱灭。所云法性湛然，是谓生而无生子也。无生而生者，众生迷妄入心，积业成果，虚受轮转，妄见生命，于法性体上如镜现象，似诸随色。当知净光本净，诸体绝痕，物净互彰，不为色相。彼色相之去来，由业果之俨然也。故诸佛于俨然生灭中，唯见无生；众生于湛然无生中，唯见生灭。只因迷悟之有差，遂至限量之不一，实乃身无自性，无生亦无自性。故则生灭皆无生，迷则无生皆生灭，所以离此别无，是乃一体而一名也。甚如是，则阿弥陀佛即是我心，我心即是阿弥陀佛，净土即此方，此方即净土，
岂非迷雾之自疏，何有圣还而彼此？乃至现前众等以自性阿弥陀与大众十根普同运转根本法轮，诸人还未悉摸。生灭无生，生不生，乐邦哪肯尽人行，随之万丈红尘里，寒淡花开欲自明。南无阿弥陀佛。
修供养，是这忏悔的障，无这随喜功德，留这青春法轮，起这心佛祖师，把这常随佛学，就这恒顺众持，是这菩提回向，众生故便是印度，烦恼无尽是云端，法门无量是云虚，佛道无上是云层。
人人混上，本有弥陀，个个心中总为净土，了则头头见佛，悟来步步西方。上来起见三时系念净业道场，今当第一时佛事已圆，如上殊心投入弥陀大愿海中，专为往生堂上众等亡灵求生净土。
但念自从无始去至今生，一念为真，六根逐妄，随情造业，众我为灰，身业则杀盗邪淫，口过则妄言绮语，两舌二口，意二则常起贪嗔，深深痴爱，由之三业，勾索妄缘，常汩汩于尘劳，但茫茫于岁月，欲思出离，唯凭忏悔熏修之力，必眼耳鼻舌身意之过迁，应念顿消，使色身香味触法之浮沉，即时清净，又极乐求生，前平花叶，养老法众，异口同音，敬畏亡灵，至心忏悔发愿曰：功德主，请起立。Oh.
Thank you.
上来忏悔花愿已尽，往生堂上众等亡灵当知，夫净土之为教也，养成阿弥陀佛四十又八大慈大悲深重愿力，摄取十方一切众生，凡具信心者皆得往生，信则信有西方净土，信有阿弥陀佛摄取众生之事，我等众生信有往生之分，然虽为弥陀摄取众生往生，要信为是随心自现，感应道交，究竟非从外得，如是信者是为真信，信而无行即不成其信，行则楞严经云都摄六根净念相继，不假方便自得心开，阿弥陀经云若有善男子善女人闻说阿弥陀佛持持名号，若一日若二日乃至七日一心不乱，其人临命终时，阿弥陀佛与诸圣众现在其前，世人终时心不颠倒，即得往生阿弥陀佛极乐国度，如是行者是名正行，行而无怨即不成其行，愿则要与阿弥陀佛四十八愿，愿愿相应，是为大愿也。信行愿三，如顶三足，缺一不可。今尔亡灵当知，现前一念本自圆常，信行愿原是自己本来具有如是性德，今则但是本性光明显发而功德殊勤起阿弥
拜，起拜，起拜，起问讯。恭送竹华和尚，阿弥陀佛。恭送维摩及月众法师，阿弥陀佛。功德主念佛出班，大家请坐。